이제 겨울이 다가오면 여러분들 쌩쌩 막 바람 소리 들리고 하잖아요. 차도 똑같습니다. 조금만 힘만 가지신 분이라면 누구나 할 수 있는 꿀팁입니다. 무슨 공구가 좀 있어요. 이건 차량, 모든 차량에 다 들어가 있는 겁니다. 자, 여기 눌러줬어요. 그리고서 다시 도어로 캐치를 당기면 다시 열립니다. 차 안에 없다면 볼펜으로 하셔도 돼요. 여러분 안녕하세요. 까발리기 션킴입니다. 네, 오늘은 이제 겨울이 다가오면 여러분들 막 이제 문지방에서 막 쌩쌩 막 바람 소리 들리고 하잖아요. 차도 똑같습니다. 이 풍조름 소리 때문에 막 짜증 나시는 분들 굉장히 많아요. 그래서 이 풍조름 소리를 제가 아무것도 없이 없애는 방법을 여러분들한테 꿀팁을 드리겠습니다. 조금만 힘만 가지신 분이라면 누구나 할 수 있는 꿀팁입니다. 자, 가시죠. 아무것도 없이 하신다고요? 아무것도 없이. 아무것도 없이. 네, 차 안에 있는 것으로만 해결하면 됩니다. 네. 가시죠. 가시죠. 네, 일단은 이 차는 K5 차량이고요. 한 8년 정도 된 차량이에요. 제가 문을 한번 열어볼게요. 이렇게 엽니다. 좀 닫아볼게요. 이렇게 닫습니다. 자, 여기 보면 이 차량을 열었다 닫았다를 많이 반복하게 되면 이 문짝 틀이 약간 벌어질 수도 있고, 이 웨더 스트립이 원래는 이렇게 생겼어요. 이렇게 동그랗게. 원래는 이렇게 살짝 동그랗게 생겼어요. 근데 이렇게 많이 눌려서 조금 시간이 많이 지나다 보니까 이제 풍조름 소리가 들릴 수가 있죠. 여러분들이 이게 막 달리다가 고속도로를 막 주행하고 있는 거예요. 한 80에서 100km로 주행하고 있는데 여기에서 막 풍조름 소리가 들려요. 보통은 여기서 다 들립니다. 이 선바이저가 없는 차량들 한해서예요. 선바이저 있는 차량은 풍조름 소리가 너무 많이 나요. 어쩔 수가 없어요. 근데 선바이저도 없는데 풍조름 소리가 많이 들려요. 유리가 올라간 상태에서 요것만 달리면서 요것만 조금만 이렇게 당겨줘도 소리가 안 나거든요. 왜냐면 이 웨더 스트립 고무가 살짝만 안으로 이렇게만 들어오면 소리가 안 나는 거예요. 그래서 그걸 잡아 드릴 거예요. 자, 가시죠. 또 나가시죠. 자, 일단은 트렁크를 열겠습니다. 트렁크를 열고 여기에 여기 손잡이가 있어요. 이렇게 손잡이가 있으면 이렇게 들어요. 그럼 밑에 무슨 공구가 좀 있어요. 이건 차량, 모든 차량에 다 들어가 있는 겁니다. 공구를 제가 빼볼게요. 여러분들 보기 쉽게. 이렇게 뺐습니다. 그럼 밑에 스피어 타이어 있죠? 공구를 빼면 이게 뭐냐면 잭이에요, 잭. 자동차가 펑크 났을 때 들어있는 잭. 근데 여기 안쪽에 보면 이렇게 드라이버가 숨어져 있어요. 드라이버가 숨어져 있죠. 이걸 뺍니다. 자, 이걸 뺐죠. 굳이 드라이버가 차 안에 없다면 볼펜으로 하셔도 돼요. 네, 그러면 아무것도 없는 거예요. 차 안에 볼펜도 있을 수도 있고 드라이버도 있을 수도 있고. 이걸로 자, 요게 이름이 도어로크예요. 도어로크를 이렇게 잠굽니다. 자, 다시 한번. 자, 웨캐치를 당기면 다시 넘어가요. 이렇게 잠궈요. 되셨죠? 그리고서 쾅 닫지 말고 이렇게 닫아요. 여기까지. 자, 된 다음에 자, 여기를 눌러주는 거예요. 이렇게. 자, 이렇게 눌러줬어요. 그리고서 다시 도어로 캐치를 당기면 다시 열립니다. 이렇게. 자, 이렇게 닫으면 아까는 요게 요만큼 떠 있었어요. 이렇게 떠 있었어요. 이렇게 떠 있었는데 지금은 딱 붙어 있어요. 딱
면이 맞았죠. 그러면 되는 거예요. 너무 심하게 하고 싶어도 그만큼 이상 안 들어가니까 걱정하지 마시고 그냥 누르시면 될 것 같아요. 다시 한번 보여드릴게요. 도어로크를 손은 안 들어가잖아요. 위험하기도 하니까 여기 잠그고 문을 이렇게 닫고 이렇게 눌러주세요. 그리고 이렇게 당기면 다시 열리겠죠? 닫으면 딱 맞죠. 이렇게 한 다음에 달리시면 풍조름 소리는 다 없어집니다. 웨더 스트립을 모두 갈 수는 없어요. 모두 교환을 한다 해도 웨더 스트립이 또 찌그러지면 또 소리는 납니다. 그래서 이 방법이 최고인 거죠. 한번 따라해 보시죠. 수입차 풍조름 소리 들린다는 소리는 안 들어보셨을 거예요. 왜냐면 지금 이제 우리나라 국산 차들도 지금 이제 고급 차들은 그렇게 나와요. 이게 찌그러지죠. 근데 수입차는 이 안에 고무심이 들어가 있어요. 그래서 이렇게 많이 찌그러지지가 않아요. 어느 정도만 딱 뭐 벤츠, 아우디 이런 차들 다 있어요. 여기 고무심이 요 새끼손가락보다 조금 얇은 게 동그랗게 들어가 있어요. 찌그러지는 걸 방지하기 위해서 도로 나오라고. 그래서 수입차는 풍조름 소리 들린다는 소리는 거의 못 들어보셨을